హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారు అన్నది నా కామెంట్ సెక్షన్లో షేర్ చేసేసుకోండి. ఇప్పటి వరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని సపోర్ట్ చేస్తున్న అందరికీ థ్యాంక్ యూ సో మచ్. ఇది వచ్చేసి ఒక స్మాల్ అండ్ సింపుల్ వీడియో అండి. నేను ఆల్రెడీ ఒక వ్లాగ్లో షేర్ చేసుకున్నాను. ఈ బర్డ్ మా ఇంట్లో నెస్ట్ పెట్టుకుంది, అలాగే ఎగ్స్ కూడా పెట్టింది అని. అవి ఇప్పుడు బేబీ బర్డ్స్ అయ్యాయి. అవి ఎలా పెద్దవి అయ్యాయి, అలాగే ఎలాగా ఫ్లై అయిపోయాయి అన్నది నేను వీడియో తీశాను. సో అది ఈరోజు వీడియోలో షేర్ చేసుకుంటున్నాను. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే చూడొచ్చు, అలాగే ఇంట్రెస్ట్ లేని వాళ్ళు స్కిప్ చేసేయచ్చు, నో ప్రాబ్లం. అండ్ నేను ఈ వీడియోస్ అన్నీ కూడా చాలా దూరం నుంచి తీశానండి. దీనివల్ల బర్డ్కి ఎటువంటి హామ్ జరగలేదు. తర్వాత నేను మా ఇంటి దగ్గర కౌస్ సోషల్ డిస్టెన్స్ని ఎలా పాటిస్తున్నాయి అన్నది కూడా నేను షేర్ చేసుకుంటాను. ఆ క్లిప్ వచ్చేసి మా ఆంటీ నాకు షేర్ చేశారు, నాకు బాగుంది అనిపించి అది కూడా నేను ఈ వీడియోలో ఇంక్లూడ్ చేస్తున్నాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు అది కూడా చూడొచ్చు. ఓకే, అయితే మరి నేను ఇంకా వాయిస్ ఓవర్ ఇవ్వకుండా మ్యూజిక్తో ఈ వీడియోని కంటిన్యూ చేసేస్తున్నాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు కంటిన్యూ చేయండి, అలాగే ఇంట్రెస్ట్ లేని వాళ్ళు స్కిప్ చేసేయచ్చు.